އާދެ، މަހުޖަނަކަށް ބުނީމަ މަހުޖަނަށް ވީ ގޮތް ތަޢުބީރުކޮށްދެއްވަމުން ވިދާޅުވަނީ، ތިމެން ހަނދާނަށް އަންނަނީ ހިންދީ ޅެމެކޭ. އެ ޅެމުގަ މި އަންނަނީ ދުޢާގެ ގޮތުގަ، غریبوں کی سنو، وہ تمہاری سنے گا۔ ایک پیسہ دو گے، وہ 10 لاکھ دے گا۔ ނިކަމެތީގެ އަޑު އައްސަވާށޭ، ﷲ ތިބާގެ އަޑު އައްސަވާ ވޮޑިގަންނަވާނެ. އެންމެ ރުފިޔާ، އެންމެ ފައިސާ ފޮއްޗެއް ހޭދަކޮށްފިނަމަ، ރަނގަޅަށް ދަންނާށޭ، އޭގެ ބަދަލުގަ ރައްބުލް ކާއިނާތު ތިބާޔަށް 1 ލައްކަ ފައިސާ ފޮތި ދެއްވާނެ. ހަގީގަތުގަވެސް އޮނަރަބަލް ޤާސިމް އިބްރާހީމަކީ ނިކަމެތިކަމުން އަމިއްލަ މަސައްކަތުން ރުފިޔާ ފައިސާ ހޯދައިގެން އެމަނިކުފާނުގެ ޚަޒާނާއިން ދިވެހި ޤައުމުގެ ނިކަމެތިންނަށް ހޭދަކުރެއްވުމުގަ އެންމެ ފުކެއްވެސް އެންމެ ފިޔަވަޅެއްވެސް ފަހަތަށް ނާޅުއްވާ ހޭދަކުރެއްވި ބޭފުޅެކޭ. ނަތީޖާއެއް ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ 1 ލައްކައިން، 2 ލައްކައިން، 3 ލައްކައިން މިލިއަނުން ގޮސްފަ މަހުޖަނެއްގެ ލަޤަބު އަޅުގަނޑުމެން މި ދިނީ. ހަގީގަތުގަވެސް އޭގެ ނަތީޖާ ސަބަބަކަށް ﷲ ވަޙީކުރައްވަނީ، لئن شكرتم لأزيدنكم وما أنفقتم من شيء فهو يخلفه. ތިޔަބައިމީހުން އެއްޗެއް ހޭދަކޮށްފިނަމަ ﷲ އޭގެ ބަދަލު ދެއްވާނެ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތަށް ތިމެންނަގެ އަމިއްލަ ޚަޒާނާ ދިވެހި ރައްޔިތު ނިކަމެތިންނަށްޓަކާ ހޭދަކުރުމުގެ ނަތީޖާއެއް ގޮތުން މަހުޖަނެއްގެ ލަޤަބު ދެއްވާފަ، މިއަދު ކޮންމެ މީހެއްގެ ދުލުން މަހުޖަނެކޭ ބުނީމަ، އެއީ އެބޭފުޅާގެ ކުށެއް ނޫން. އެއީ ﷲގެ ނިޔާ. އަޅުގަނޑުމެން ޖެހެނީ އެކަމަށް ރުހެން. އެހެންކަމުން މިއަދު އަޅުގަނޑުގެ ޟަމީރު ޤަބޫލުކުރާ އެއްޗަކީ، އަމިއްލަ ޚަޒާނާ ހޭދަކުރުމުގަ ނިކަމެތިންނަށް ހޭދަކުރެއްވުމުގަ ފަސްޖެހިވަޑައިނުގެންނެވި ބޭފުޅަކު ޤައުމުގެ ޚަޒާނާ އަޅުގަނޑުމެން ހަވާލުކޮށްފިނަމަ، އަޅުގަނޑުގެ ޟަމީރު ބުނާ އެއްޗަކީ، އަޅުގަނޑަށް ވަރަށް ޔަޤީންކަން އެބައޮތޭ، އިރާދަކުރެއްވިޔާ ދިވެހި ޤައުމު ތަރައްޤީކޮށް އެ ވިދާޅުވާ ތަރައްޤީ ޤާއިމް އަޅުގަނޑުމެންނަށް ފުރިހަމަކޮށްދެއްވާނެ. އެހެންކަމުން މިއަދު ދިވެހި ދަރިއެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު އިޢުލާން ކުރަން، މިފަދަ އެތައް ދަރީންނެއް ދިވެހި ޤައުމުގައި އެބަ ތިއްބޭ. އަޅުގަނޑު މަޢުލޫމާތު ލިބިފައިވާ ގޮތުގަ ވަރަށް ގިނަ ބޭފުޅުން އެބަ ތިއްބެވި. އޭގެ ތެރޭގަ މިއަދުގެ އަޅުގަނޑުމެންގެ ނައިބު ރައީސް، އެއީވެސް ވަރަށް ދީލަތި، ވަރަށް އަޅާލާ އޯގާތެރި ބޭފުޅެއްކަމުގަ އަޅުގަނޑަށް މަޢުލޫމާތު ލިބުނީ. އަޅުގަނޑުގެ ދުޢާއަކީ މިފަދަ ދަރީންތަކެއް ދީލަތި، އިޚްލާޞްތެރި، ހުނަރުވެރި، އޯގާތެރި ދަރީންތަކެއް ﷲ މި ޤައުމުގަ އިތުރު ކުރައްވާ، އެމީހުންގެ ޢުމުރު ދިގު ކުރައްވާ، އެމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުރިހަމަ ޞިއްޙަތެއް ދެއްވާ، މި ޤައުމު ކުރިއަށް ގެންދިއުމުގަ އެމީހުންނަށް ތައުފީޤުވެރިކަން ދެއްވުން. ލޯބިވެތި އަޚުންނާ އުޚްތުން، އެހެންކަމުން މިއަދު އަޅުގަނޑު މާ ދިގު ވާހަކަތަކެއް ނުދައްކާނަން. އަޅުގަނޑު ހަމަ އެންމެ އިލްތިމާސެއް ކޮށްލަން ބޭނުންވަނީ، 2008 ގަވެސް އަޅުގަނޑު އިލްތިމާސް ކުރިން، މިއަދު ރައްޔިތުންނަށް އިލްތިމާސް ކޮށްލަދޭން ބޭނުންވަނީ، މި ބޭފުޅުން އަޅުގަނޑުމެންނަށް ޔަޤީންކަން ދެއްވައިފިޔޭ، އިސްލާމް ދީން ނޫން އެހެން ދީނަކަށް މިތާގަ ޖާގަ ނުދެއްވާނަމޭ.